พี่น้อง โอ้ย ข่อยมาหลุดโตนหมอลำกอด กิตติชัยแท้ ผู้ใดไปซากชุดหมอลำลาวจนขาดนี่แหม เอ๊ะ ซุมไปเบิ่งหมอลำ ซุมไร้วัฒนธรรม ซุมบ่มีการศึกษา ซุมป่าเถื่อนเขาแฮ่งด่าเฮาได้ เป็นหยังคือบ่สร้างสรรค์แนวดีๆ ให้เขาซื่นเขาซมว่ากลุ่มหมอลำเฮา กลุ่มเบิ่งหมอลำคือกลุ่มปัญญาชนแหน่ เฮ็ดแบบนี้น่ะ เขาว่า อันซุมป่าเถื่อน ซุมไร้วัฒนธรรมนี่น่ะ ไปซากชุดเพชรลาวจนขาดแหม นี่มันคือซั่วซ้ำนำมาก่อนแท้ พระเอกกอด กิตติชัย แห่งซานเหล้าบันเทิงศิลป์ ลาวเป็นคนฮู้ผู้ดี ถ่ายคลิปก็มีแต่ตลกโปกฮา บ่มีดราม่าด่าหมอยกับผู้ใด แสดงเทิงเวทีก็ดูดีมีคุณภาพคือหยังในตัว ถ่ายทอดศิลปะวัฒนธรรมหมอลำอันดีงามให้พี่ให้น้องได้เบิ่งได้แยง หมอลำกอด กิตติชัย แห่งซานเหล้าบันเทิงศิลป์นั่นน่ะ ลาวบ่ได้ว่าผิดไปพานกับไผจักเทื่อ บัดนี้ผู้ใดล่ะไปซากเสื้อลาวจนขาดนี่น่ะ พี่น้องเอ๋ย ชุดเพชรชุดใหม่ๆ ลาวมักเขียนว่า มันเก่ง มันมีอำนาจหยังอยู่แถวนี้วะ กลุ่มนี้คดีดังไวไว นี่เด้ มันเก่งกับหมอลำคือกัน คือศูนย์คักแท้ ชุดตัดมาบ่แม่นน้อยบาท ชุดเขาบ่แม่นบาท 2 บาท บ่แม่น 100 200 ชุดหลักหมื่นหลักแสน ไปทำจังซี่ ผู้ใดรับผิดชอบ ถามแหน่ เสื้อเขาขาด ชุดเพชรเขาขาดเนี่ย เอาเงินมาใส่เขาบ่ กว่าเขาสิได้แต่ละชุดนี่น่ะ เขาเก็บหอมรอมริบนั่นน่ะ ค่าโตหมอลำหลักพัน ค่าชุดมาหลักแสนพู้นเด้ คันแม่ๆ บ่สนับสนุน บ่ซุกยู้ สามารถสิได้ง่ายๆ คนมาสนับสนุนก็มาสนับสนุน อันซุมนี่มันซุมทำลาย เอ๊ะ นิสัยบ่ดีแท้ เพจซานเหล้าก็มาเขียน ส่งกำลังใจพระเอกกอด โดนผู้บ่หวังดีดึงชุดเพชรขาด เป็นพฤติกรรมการกระทำที่บ่เหมาะสม บ่ควรทำเป็นแบบอย่างที่ไม่ดีเป็นอย่างยิ่ง เป็นแบบอย่างที่ไม่ดีเป็นอย่างยิ่ง เอาสมองส่วนไหนคิด ให้ข้อยถามแหน่ คือมาซั่วคักแท้ คันเก่งจังซี่ สูก็บ่พากันไปชายแดนเขมรพุ้น เขารบกันหม่องหนึ่งนี่ คือบ่สมัครไปเขมร ไปชายแดนเขมรนำเขาพุ้น เก่งหลาย เก่งหน้าฮ้านนั่นน่ะ มันยามคัดเลือกทหารว่าซั่น ย้านตายคือตั๊ว หลวงปู่ใดดังว่าซั่น ไปเพิ่นสิดน้ำมนต์ให้ อย่าให้ลูกติดเด้อ อย่าลูกติดเด้อ เจ้าปู่ใดดัง ศาลใดดัง ตูบใดดังว่าซั่น ไปบาไปบน ซอยลูกช้างลูกม้าได้ถอน ลูกบ่อยากติด ย้านคัก ย้านเป็นทหาร ยามจับใบดำใบแดงว่าซั่น ยาดมสามหลอดสี่หลอดแดกเข้าหูดังหูหูพุ้นตั๊ว มันย้านตายหลาย หน้าเหลืองเข้าเหลืองเข้าว่าแม่นไก่ต้ม จับถืกใบแดงว่าซั่น โอ้ย เป็นลมล้มเป็นลาว คันจับถืกใบดำว่าซั่น เฮแตกตึมตึม เก่งหลาย เก่งนำฮ้านหมอลำนั่นน่ะ คันสูเก่งสูบ่ไปชายแดนพุ้น เก่งสูบ่ไปเป็นทหารพุ้น ย้านตายแท้ตั๊ว คันไปรบนั่นน่ะ เก่งแต่นั้นอยู่หน้าฮ้านนี่ละ มาฉีกตายหยังชุดหมอลำนั่นน่ะ สูเก่งสูบ่ฉีกส่งในเมียสูพุ้น นิสัยบ่ดี อย่าให้ข้อยสูนเด้อ อย่าให้ข้อยสูนเด้อ มันคือมาซั่วคักแท้ เอาให้มันถึงที่สุด ชุดเพชรบ่แม่นชุดหน่อยๆ ชุดละหลักแสนนี่น่ะ อยากฮู้จัง มันไปซากอยู่ทางหลัง หรือมันซากอยู่หน้าฮ้าน เว้ามาแล้วสูน การแสดงอยู่ใดเพิ่น ลาวโพสต์อยู่เด้ มื้อนั้นแสดงอยู่ทางพุ้นละ อำเภอกมลาไสย จังหวัดกาฬสินธุ์ วัดใดวัดหนึ่งอยู่นั่นล่ะ อ่านเอา เว้ามาแล้วสูน นิสัยบ่ดี นิสัยบ่ดี นี่ล่ะพี่น้อง ฝากให้เบิ่ง คนเบิ่งหมอลำให้มีวัฒนธรรมที่ดีงาม อย่าให้เขาด่าได้ว่าหมอลำเฮาเป็นของต่ำ ของตกเกรด ของบ่มีคุณภาพ ให้เขาชื่นชมหมอลำว่าเฮาเป็นวัฒนธรรมที่ดีงาม ฝากไปนำแน่ ซุมไปเบิ่งหมอลำน่ะ ฝากให้คิดแน่ กินเหล้าเมาเข้าปาก ความยากบ่มี ตีกันว่าซั่น ส่ำนี้ล่ะข้อยสูน จั่งคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ